เคาตามีแลนา เนติตัง กิริยาสังวรรณนาวิเศษจากของเกตมหาชนกผูกตวนสอง ก็บังคมสมเร็จเสด็จ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม พระธรรมเตสนาแบบปื๊นบ้านล้านนา พระมหาชนก ก๋านสร้างวิริยะปารมีผูกต้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง ก็ต๋ามตี้อาตมาภาพได้อู้ในรายก๋านวันก่อนๆ ว่าเยียะใดเถิงต้องสรุปเนื้อหาใจ๋ความสำคัญ ยังบ่เตสน์ธรรมเมืองแล้วก็แล้วอะเนาะ ก็เพราะว่ากำบางกำในธรรมนั้นนี่ ศรัทธาญาติโยม ก็เป๋นกำเลิกกำเดิ็ก เป๋นกำบ่เก่าบ่เกื้อ หรือว่าเป๋นกำตี้เปิ้นบ่อู้แล้วในสมัยนี้ บางเตื้อฟังแล้วก็บ่อาจเข้าใจ๋ ก็เลยจ๋ำเป๋นต้องได้มาสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น อันว่าธรรมพระมหาชนกก๋านสร้างวิริยะปารมีผูกต้วนสองนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงว่า ถ้าย้อนไปในผูกแรกเมื่อวันปุธก่อนนั้นก็ เฮาได้เถิงต๋อนตี้ว่า เจ้าโปธาเนาะ ได้มีหนังสือ ไปต๊าเอาเจ้าอริฏฐา ได้มาสู้กั๋นเนาะ ได้มาสู้กั๋น ในผูกนี้เปิ้นก็ได้กล่าวว่าเจ้าอริฏฐาผู้เป๋นปี้เนี่ย ก็ได้ฟังยังราชสาร ได้อ่านยังราชสารตี้เจ้าโปธาได้ส่งมาแล้วเนี่ย ก็โขดอะ ศรัทธาญาติโยมต้านตังหลาย โขดแล้วก็บอกหื้อเสนาตังหลายได้ฮู้ว่า บ่าเดี่ยวเดี๋ยวนี้นี่ บ้านเมืองของเฮานี่มีศึกมาแวดจุด้านแล้ว บ่ใจ้ใผตี้ไหน ก็คือเจ้าโปธา ซึ่งเป๋นน้องของเฮาเนี่ย ก็ได้ปาเอาลี้ปนอามาตย์คนตังหลาย มาล้อมบ้านล้อมเมืองของเฮา ก็เลยบอกหื้อเสนาอามาตย์นายผู้แคว่น ได้ไปตี๋ก๋องใจ๋เป่าฮ้องไปตั๋วห้องราชธานี มีโยธามีมวลหมู่เข้ามาสู่สนาม โยธาหลามใหญ่น้อย กั๋นเขาฮู้ถ้อยสัญญา ก็รีบมาบ่จ๊าพร้อมอยู่ท่าบัดเดี่ยว ไปตี๋ก๋องอะเนาะ ต้ม ต้ม ต้มอะ เพราะมันบ่ได้มีเสียงต๋ามสายอย่างบ่าเดี่ยวนี้เนาะ ต้องฟังเสียงก้องเสียงก๋อง เป๋นสัญญาณว่ามีเหตุก๋ารณ์หยังเกิดขึ้น หรือว่าเปิ้นอั้นตี๋ก้องตี๋ก๋องเปื้อประชุมนี่เนาะ ตี๋ก๋องแล้วเนี่ยโยธาตังหลายนี่ กั๋นฮู้สัญญาณแล้วก็ปากั๋นมาเต็มสนามอะ มากั๋นอย่างมืดฟ้ามัวดิน บางพ่องก็ก๋ำหอก บางพ่องก็ก๋ำดาบ บางพ่องก็อยู่ตังนอก บางพ่องก็อยู่ตังใน บางพ่องก็ขี่จ๊าง บางพ่องก็ขี่ม้า บางพ่องก็เตียวตี๋นมาลุ่มๆ ล่ำๆ ลอ ศรัทธาญาติโยม เพราะว่าหยัง อาชญาโลกเนาะ อาชญาพระมหากษัตริย์น่ะ ตี๋ก๋องเปื้อประชุมอะ ก็จ๋ำเป๋นต้องมาโลก มาเต็มสนามแล้วนี่ เจ้าอริฏฐานี่ ก็เลย ก่อนตี้จะออกทัพจับศึกนั้นนี่ ก็ไปหายังนางเตวีเนาะ ไปหาเมียก่อน ไปหาเมีย ไปหานางเตวีก่อนว่า บัดนี้นี่ น้องเหย ศึกมาอยู่ตี้ใก้บ้านใก้เมืองใก้เวียงนี่ อ้ายจักไปฮบไปสู้ก่อนเน่อ จะต้องนำทัพหมู่เสนาอามาตย์ประชาราษฎร์ตังหลายไปสู้ ก๋านว่าอ้ายนี่นะ ไปตางหน้านี่ หลอนว่าถูกฆ่าต๋าย ก็หื้อน้องเนี่ย ปาเอาลูกเอาเต้า ตี้ได้ต๊องเนี่ยนะ ตี้ได้ต๊อง ตี้ได้ปามารลูกน้อยเนี่ย ต้องหนีไปเน่อ เพราะว่าถ้าว่าเฮาก๊านนี่ โอ้ มันก็จะฆ่าหมดอะเนาะ ตึงบ้านตึงเมือง ก็หื้อจ๋ำไว้เนาะ หื้อจ๋ำไว้ นางเตวีก็ว่า โอ้ อ้ายนี่นี่ อู้หยังบ่เป๋นมงคล ไปฮบทัพจับศึกมาอู้เรื่องเป๋นเรื่อง มาอู้เรื่องต๋ายนี่ โอ้ บ่ถ้า บ่ถ้า อู้กำดี อู้กำตี้มันเป๋นมงคลก่าอ้าย นี่ลอ แล้วก็ทำหื้อนางนี่ ได้ยินต๋ามก้อยหมองใจ๋ ดังมีไฟสุมอก น้ำต๋าตกบ่เหือด ตุ๊กข์ไม่เดือดโศกา ตกอกตกใจ๋อะ ตึงวัน ตึงวันน่ะ ศรัทธาญาติโยมต้านตังหลาย ก็เพราะอะหยัง เพราะฮักผัวนั่นก่ะเนาะ กั๋วว่าลูกในต๊องจักมาเป๋นกำพร้า ก็เลยไหว้สาเตวบุตรเตวดาว่า โอ้ ไหว้สาเตวบุตรเตวดาต๋นเป๋นเจ้า ขอไปปกปักฮักษาผู้เป๋นภรรยา ผู้เป๋นสามีกาของข้าเต๊อะ จะไปหื้อมันได้ต๋าย จะไปหื้อได้ต๋ายด้วยคมหอกคมดาบ ก็หื้อปิ๊กมาบ้านมาเมือง อยู่กับลูกกับเต้าไปเมินๆ นี่ ขอหื้อผัวเจ้า ก็ขอหื้อปี้แก้วจอมขวัญได้รีบปันปอกเต้ามาหาน้องเน่าเดิมตี ได้มาปิ๊กมาเนาะ ได้ปิ๊กมาอยู่กับน้อง ปิ๊กมาอยู่กับภรรยา ได้หันหน้าลูกหน้าเต้า ในกาละนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย เจ้าอริฏฐาก็ปาเสนามวลหมู่นี่ ขี่จ๊างขี่ม้า ปาโยธาก้าเตียวตี๋นไปลอ นำหน้าออกไปสู่สนาม ลี้โพนหลายหลามจะจืด ฝุ่นฝูงมืดบังบน จุมลี้โพนโห่ฮ้องสนั่นก้องแดนดิน ปากั๋นไปเนาะ มืดฟ้ามัวดินเนาะ อันตี้โห่ฮ้องก็โห่ฮ้อง อันตี้ อันต่อยดาบต่อยยิงปืนก็ยิงไปนี่เนาะ เฮาจะหันในหนังเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ หันในหนัง เปิ้นรบทัพจับศึกนี่ เอา เปิ้นปาคนไปเนาะ ปาคนไปหลาย ศรัทธาญาติโยม เมื่อเขาเดินตางไปเถิงแล้วนี่ ศรัทธาญาติโยมก็มารอดเถิงบ้านเถิงเมืองเนาะ มารอดออกบ้านออกเมืองมาแล้วนี่ เจ้าอริฏฐาก็เอิ้นบอกเนาะ เอิ้นบอก เอิ้นบอกหื้อเสนาอามาตย์ตังหลายได้เตรียมตั๋วว่าบ่าเดี่ยวนี้นี่ เฮาจะได้ต่อสู้แล้วเน่อ สู่เขาพร้อมกั๋นเอามีดเอาดาบ ทหารตังหลายก็เอาหอกเอาดาบเอาปืน หมู่สีนาฏก็ยิงไป หมู่ปืนไฟบอกใหญ่เผายัดใส่ดายิง จักรธนูสิงห์อาจกล้ายิงก่อนหน้าบัดเดี่ยว ไฟแดงเขียวมาบมาบดังพับผาบเป๋นสาย โยธาหลายสองหมู่เข้าผาบสู้ฟันกั๋น ต่างฝ่ายต่างฟันบ่ขาด หอกดาบฟาดฟันแตง เลือดไหลแดงเรี่ยราด พ่องแขนขาดปุดหาย พ่องก็ต๋ายมวยม้าง สองป้างข้างหิมตาง เสนาอามาตย์ตังสองฝ่ายก็ต่างคนต่างมีหอกมีดาบมีปืน อันใดมีปืนก็เอาเฝ้าเนี่ยเนาะ เข้ายัดใส่บอกใส่ลูก ยิงไป คนใดมีหอกก็ก๋ำแตง คนใดมีดาบก็ก๋ำฟันก๋ำฟาดเนาะ โอ้ ฟันกั๋นนะ จ๋นสองข้างเนี่ย ศรัทธาญาติโยมต๋ายกองกั๋นหิมตาง บางพ่องบ่ต๋ายก็อืดโอยคางฮ้องไห้ดังรอดไขว้แดนไก๋ ส่วนต๊าวหัวใจ๋อริฏฐากั๋นขี่จ๊างมารอดสู้ยังตี้อยู่น้องเน่า คือว่าเจ้าโปธา เจ้าอริฏฐาก็ขี่จ๊างมาลอเนาะ ขี่จ๊างมาแล้วก็มาอยู่ใก้เจ้าโปธา แล้วก็ ถามว่า โอ้ บ่าเดี่ยวนี้นี่ มึงนี่ยังสังอวดดีล้ำเหลือ ปาเอาโยธามา โอ้ หน้อยเดียว สู้ข้าก็บ่ได้ นี่ลง ข่มเปิ้นเนี่ยนะ ศรัทธาญาติโยมต้านตังหลาย โอ้ เอาโยธามาหน้อยเดียวนี่ จะมาผาบมาม้างต๋นกูกะ อ้อ ต๊อต๊อต๊อ มึงนี่นา เฮ้อ ความกึ๊ดนี่สุดยอด นี่ลง กูนี่นะ บ่าเดี่ยวนี้เอ็นดูมึงบ่ได้เนาะ นี่ลง ข้านี่เอ็นดูบ่ได้ เอาโยธาออกมาหน้อยเดียว ถ้าว่าออกมาตึงหมดเมืองนี่นะ ปะโต้ สูนี่ บ่สามารถตี้จะต้านทานข้าได้อะ ไปเลยบ่าเดี่ยวนี้ ถ้าสูบ่อยากต๋าย สูจุ่งหนีออกไปเต๊อะ เจ้าโปธาเหย เข้าใจ๋ ออกไปเร็วๆ ออกไปบ่าเดี่ยวนี้เลย บ่อั้นข้าจะกกคอนะ นี่ลง ขู่ไว้ก่อนนะเนาะ ศรัทธาญาติโยมต้านตังหลาย เจ้าโปธาก็เลยได้อู้ว่า โอ้ ปี้นั่นนะ อ้ายนั่นนะ บ่ต้องมาฮ้องข้าว่าอ้าย เนาะ ตัดปี้ตัดน้องกั๋นเลย นี่ลง เออ อ้ายนั่นเนาะ เป๋นอ้ายห้าวหาญผิดธรรม เต้าฟังกำสนส่อ ใจ๋ด่วนหม้อนำหนา ยับข้ามาขังคอก บ่ได้ออกนันวัน เป๋นตุ๊กข์ผันหลายหลาก ได้ลำบากเคืองขี บุญหลังข้ามีเติมก้ำ จึงล่วงล้ำตังผาน ว่า โอ้ อ้ายนะ มีจิตใจ๋เนี่ยผิดธรรม บ่ตั้งอยู่ในศีลในธรรม หูเบานี่อ้ายอะ โอ้ เยียะใดว่าข้าหูเบา ก็ไปฟังกำสนกำส่อกับเสนาอามาตย์คนนั้นน่ะ ยับข้าไปขังคอก โอ้ ข้าบ่ได้ออก แต่ว่าบุญของข้าเนี่ย ตี้ข้าได้ออกจากคอกมาเนี่ย ก็เพราะว่าข้ามีบุญ จะมาทวงคืนราชสมบัติ นี่ลง เต้าภูบาลอริฏฐาฟังกำจ๋าน้องไท้ ยินโขดไหม้ปานไฟ จ๋ากำไปบ่จ๊าว่ามึงนั้นหยาบก้าปาลา ปองจักมาค้ำฆ่าหื้อกูคว่ำหน้าเป๋นผี มึงบ่ดีลำมอกจักถูกหอกตั้งหลัง มึงอย่าหวังสืบสร้างอยู่เมืองกว้างยาวนาน ได้ยินฟังกำเจ้าโปธาอู้อั้นแล้วก็โคตรศรัทธาญาติโยม เอามาโลภคม เฮ้อ ก็เลยใส่จ๊างว่าศรัทธาญาติโยมต้านหลาย ก็เลยขี่จ๊างเข้าไป หวังตี้จะเข้าไปผจญผาบสู้ บ่ห่อนฮู้ถอยหนี เจ้าบุรีนั้นโสด กำตั๋วโหดมาปาน ตกจ๊างสานตั๋วกล้าลงสู่หน้าปฐวี ต๋ายเป๋นผีกอยกาด ขี่จ๊างไป โอ้ หวังตี้จะไปฟันเปิ้นเสีย เปิ้นฟันตกคอจ๊างว่าศรัทธาญาติโยม เออ ตกจ๊างไป ตกลงสู่หน้าปื้นแผ่นดิน ต๋ายอะศรัทธาญาติโยม เออ เจ้าอริฏฐาต๋ายไปเหียแล้ว ส่วนเจ้าโปธา เจ้าอริฏฐาผู้เป๋นปี้ต๋ายอยู่ตี้สนาม ก็ปาโยธาหลามมวลหมู่เข้าไปสู่เวียงไจ เมื่อเจ้าฟ้ามหากษัตริย์เนาะ เจ้าอริฏฐาต๋ายไป เสนาอามาตย์ประชาราษฎร์ตังหลายตี้มาทบทัพจับศึกก็ปากั๋นล่นหนีไปคนตี้คนตางอะศรัทธา เพราะว่าขาดผู้บังคับบัญชา ขาดหัวหน้าไอ้เด้อเนาะ เออ ขาดหัวหน้าเก๊าก็ปากั๋นล่นหนีไป แล้วก็ปาโยธา เจ้าโปธาเนี่ยก็ปาคนของตั๋วเก่าเนี่ย เข้าไปสู่ในบ้านในเมือง เสนาอามาตย์ประชาราษฎร์ญิงจายตังหลายก็ปากั๋นอุสาภิเษกเจ้าโปธา เป๋นพญานั่งจ๊างอยู่เสพสร้างปุรี ในกาละนั้นนี่อามาตย์เก๊าและเสนาของเจ้าอริฏฐาธิราชน่ะ หันว่าเจ้าต๋นจิตขาดเป๋นผีก็ปากั๋นหนีมาสู่ยังตี้อยู่เวียงไจ แล้วก็ฟั่งไปบอกลง ฟั่งไปบอกหื้อหน่อเน่ามเหสี ว่าบ่าเดี่ยวนี้นี่เจ้าอริฏฐาเนี่ยได้ต๋ายไปแล้วเน่อ ต๋ายอยู่ตี้ก๋างสนามปู๊นตกจ๊าง เปิ้นโดนฟันแล้วก็ตกจ๊างต๋าย นางเตวีก็น้ำต๋าหยาดหลั่งไหล นางรีบเร็วไวบ่จ๊าเอาเสื้อผ้ามวลมีตังแก้วมณีเจ็ดสิ่งมีก้ายิ่งควรอาม นางเตวีก็กึ๊ดเถิงกำของเจ้าอริฏฐาเนาะ ของผัวของสามี ว่ากั๋นว่าต๋ายอยู่ในดงสนามรบปู้นแล้ว หื้อนางเนี่ยหนีไปเนาะ จะไปอยู่ในบ้านในเมืองบ่อั้นเนี่ย โอ้ ดีบ่ดี จะต๋ายตึงแม่ตึงลูกนา นางก็เก็บเสื้อผ้า เก็บแก้วมณีเจ็ดสิ่ง มีก้ายิ่งควรอาม คือมณีจามจ๊อยโจทย์ ก้าบ่โหดคนเมือง วิทูลเหลืองน้ำเผิ้ง มีก้าเกิ่งเวียงใจ๋ ประภาใสส่องฟ้า หากมีก้าเสมอกั๋น นิลน้ำต๋าลลูกใหญ่ วจีรเป๊กใจ๊สามาน ดูเจียงคานว่าวาด แก้วก็อาจเอาใจ๋ แก้วผนึกใสไวว่อง แสงส่องต้องต่อต่ำ เนาะ มีแก้วเจ็ดอย่างอะ ศรัทธาญาติโยม มีมณีจามเนาะ มณีจาม มีวิทูลเหลืองน้ำเผิ้ง มีประภาใสส่องฟ้า มีนิลน้ำต๋าลลูกใหญ่ วจีรเป๊กใจ๊สามาน มีแก้วก็อาจเอาใจ๋ แก้วผนึกใสไวว่อง มีเจ็ดแก้ว ศรัทธาญาติโยมต้านตังหลาย ฟังผ่อนี่นี่เหมือนมัน เหมือนแก้วโป่งคามเนาะ เออ เหมือนแก้วโป่งคามของเมืองเถินปู้นนาเนาะ เออ งามโลด ศรัทธาญาติโยม แก้วโป่งคามมีจื้อเป๋นอย่าง เป๋นอย่างหมอกเมือง เมืองวิทูลเหลืองน้ำเผิ้ง ฝนแสนห้าเนี่ย โอ้ มีหลายสิ่งหลายอันโลด ศรัทธาญาติโยมต้านตังหลาย นางก็เก็บเอา แล้วก็ใส่ผ้านี่ เปลี่ยนผ้าหื้อเป๋นผ้าเก่าผ้าหมองโลด ถ้าใส่ผ้าดีผ้างามก็กั๋วโดนยับอะเนาะ ลงจากผาสาทไป ไปเถิงศาลาใหญ่ฮิมประตู๋ นางบุญจูยอดสร้อยก็ถามคนใหญ่น้อยญิงจาย อันญาติยายหนุ่มเฒ่า ว่าดูราต้านเจ้าตังหลาย ล้อเกวียนหมายไปสู่ยังตี้อยู่ไหนจา ขอไขจ๋าบอกกล่าวหื้อฮู้ข่าวแนวนาว ถามคนตี้เปิ้นเตียวเข้าออก เข้าออกประตู๋บ้านประตู๋เมืองอะเนาะ ว่า เออ บ่าเดี่ยวนี้มีล้อเกวียนไปสู่ตี้ไหนตังใด ก็ขอหื้อบอกข้ากำเต๊อะ ข้าจะนั่งไป เพราะว่าข้านี่ปามาได้หลายเดือนแล้ว เตียวไป โอ้ บ่ไหวละ เจ็บอันต๊อง ในธรรมนี้เปิ้นก็กล่าวเถิงว่า หลังจากตี้เจ้ามเหสีออกจากบ้านจากเมืองแล้วนี่ หินพระธุกรรมพระศิลาอาสน์ของพญาอินตานี่ ปกติมานี่ก็อ่อนนุ่มนั่งสบายสบายเนาะ มาเถิงวันนี้นี่แข็งกระด้างอะ ศรัทธาญาติโยมก็เลยกึ๊ดว่า เอ๊ะ จะมีอะหยัง มีเรื่องมีราวหยังบนโลกมนุษย์กา ก็เลยใจ๊ต๋าติ๊บส่องหั้นแหละ ส่องผ่อ โอ้ ไปหันยังนางเตวี ได้ทะลงตุ๊กข์เคืองขีไหลหลาก ย้อนวิบากปามา นางนี่นาบุญกว้างบ่ห่างล้างตังศีลเนาะ ก็ซ้ำในต๊องหั้นก็ปามาหน่อเน่า คือพระพุทธเจ้าสัพพัญญู อันจักมาจูโลกใต้ กันเฮาบ่จ้วยไว้นำหนา กำนินตาหลายแลจักมีแก่ต๋นเฮา ควรจักบรรเตาอย่าจ๊า ต้าวอยู่ฟ้าอินตา ก็เสด็จมาไวว่องลงสู่ห้องเมืองคน แถลงต๋นบ่จ๊าเป๋นคนโลกหล้าแก่เฒ่า ขี่ล้อเกวียนเก่ามาหาตี้นางบุญต๋า บุญหนาน้อยนาฏ พญาอินตาก็เลยได้แถลงเปต เออ เป๋นคนเฒ่าขี่เกวียนอันเก่า ศรัทธาญาติโยมเข้ามาหานางเตวีแล้วว่า โอ้ นางเหย จักไปตี้ไหน นางเตวีก็บอกว่า ก็เลยเล่าตั้งแต่เก๊าสุดป๋าย เจ้าพญาอินตาอันได้แถลงเปตเป๋นคนแก่คนเฒ่านั้นนี่ ก็เลยบอกว่าข้าเนี่ย จักปานางไป นางก็บอกว่า โอ้ ข้านี่ก็บ่อาจจักไปนั่งเกวียนได้ เพราะว่ากั๋วเกวียนเนี่ยมันปั่น มัน โอ้ จะทำหื้อตั๋วข้านี่มันบ่ม่วนบ่งัน เพราะว่าข้านี่ก็ได้ต๊องอยู่นะ นี่ พญาอินตาก็เลยบอกว่า โอ้ นางเหย เกวียนของข้านี่นะมันอ่อน เหมือนกับดั่งสำลีฝ้ายใหม่อันญิงได้ปันหนนะ โอ้โต จะอ่อนขนาดไหน ศรัทธาญาติโยม เอาฝ้ายมาญิงโก๋งอะเนาะ เออ เปิ้นจะมีโก๋งลูกเนาะ ต๋อนตี้เปิ้นญิงฝ้ายอะเนาะ มันจะมีโก๋งฝ้ายลูก ละอ่อนบ่าเดี่ยวนี้บ่หันละก้าเนาะ ปันฝ้ายเปิ้นยิงก๋งโลด เปิ้นเอาก๋งฝ้ายมายิงโลด ยิงหื้อมันละเอียดเนาะ ยิงหื้อมันละเอียด อันนี้ซ้ำยิงได้ 1,000 เตื้อ โต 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 มันจะละเอียดสักปานใด ศรัทธาญาติโยมต้านตังหลาย ก็เลยได้ นางนั้นก็เลยได้ขึ้นขี่ ศรัทธาญาติโยม ขึ้นขี่แล้วก็ปาไป ก็ปานางบุญหนาหนอนเน่าจากเมืองเก่ามิถิลา ไปต๋ามมักกาจะใจ๊ ผ่านบ้านน้อยใหญ่นิคมคาม ผ่านป่าหนามห้อมห้วย หาข้ามเหวลิงจ้วยผาจ๋าน เข้าดงตันป่ากว้าง หันแรดจ๊างปางปาย เสือโคร่งลาย ลิงเม่นวิดวิ่งเต้นสะสน นี่ จากบ้านจากเมืองก็ปากั๋นเข้าป่าเข้าดงไปเนาะ ไปปะใส่แรดจ๊างเสือหมีกระทิงตังหลาย ได้ออกจากเข้าบ้านเข้าเมืองไปเนาะ ก็ไปป่า จากป่าก็ได้หลายวันน่ะ ศรัทธาญาติโยม ก็ไปเถิงยังเมืองจ๋ำปาเนาะ เมืองจ๋ำปานคร แล้วเจ้าอินตาตี้แถลงเปรตหื้อเป๋นพราหมณาจ๋ารย์ต๋นเฒ่าต๋นแก่นั้นก็หื้อนางเนี่ยไปจอดอยู่ตี้ศาลาเนาะ ตี้ศาลา ลงอยู่ตี้ศาลาหั้นแล้ว ก็ปารถออกไปก็หายไป หายไปเลย ศรัทธาญาติโยม ในศาลาหรือว่าในเมืองหั้นนี่ ก็ยังมีพราหมณาจื้อว่าติสสาปโมกขอาจ๋ารย์ เป๋นผู้ชำนาญจบเปรตอยู่ในเขตปุรี ลูกศิษย์มีบ่น้อย นับได้ 500 เป๋นพันมาร ก็ปากั๋นจากสถานตี้อยู่จักไปสู่ต้าน้ำเปื้อจำระพร่ำก๋านยา เจ้าติสสาปโมกขอาจ๋ารย์ก็ปาบริวารตังหลายได้ 500 ศรัทธาญาติโยม ก็ได้จากศาลาตี้อยู่นี่ เปื้อตี้จะไปอาบน้ำ ก็ไปหันใส่ยังนางเตวี ก็ด้วยบารมีของสรีสัพพัญญู อันอยู่ในต๊องของนางหน่อเน่า พราหมณ์ก็มีใจ๋เอ็นดูก็ปาเข้าไปเนาะ ปาเข้าไปอยู่บ้านอยู่จองก็ดูแลปรนนิบัติปัดปู จ๋นนางนี่ได้เกิดลูก ศรัทธาญาติโยมต้านตังหลาย นางได้เกิดลูกออกมาเป๋นป้อจายลอ นางได้เกิดลูกออกมาเป๋นป้อจาย ก็เลยมาใส่จื้อว่าเจ้ามหาชนกเนาะ เจ้ามหาชนกกุมาร เจ้ามหาชนกกุมารนี่ก็ โอ้ เปิ้นเป๋นต๋นบุญแล้วเนาะ เป๋นหน่อโพธิสัตว์เจ้าตี้จะได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า ได้สร้างสมปานบารมีไว้เมินแล้ว ใหญ่ขึ้นมาก็บ่เมื่อยไข้หนาวใน บ่มีภัยมาปาด บ่มีพยาธิมาแฝง ก๋ายะแข็งบ่ไร้ ขึ้นใหญ่ได้เร็วปัน ไปเล่นกับละอ่อนนะ ศรัทธาญาติโยมต้านตังหลาย ไปเล่นกับคนอื่นนี่ก็ เขาก็มาลุมมาว่าหื้อว่า โอ้ อ้ายลูก อ้ายลูกแม่ไม้บ่มีป้อ ไอ้เนาะ แซวนะเนาะ ปากั๋นลุมอะ ปากั๋นลุมว่าอ้ายนี่บ่มีป้อ อ้ายบ่มีป้อ เป๋นลูกย่าแม่ไม้ บ่มีป้อ บ่มีป้อ ไอ้เนาะ เจ้าอันมหาชนกก็มืดอะเนาะ ตี๋ละอ่อนหมดนั่นกะ ปะโต้ กี่หูกา หัวกา หน้ากา นม อันโนหมดอะ ศรัทธาญาติโยม หัวโน กิ้วแตก ต๋าแตก มีปะสะปะสะปัน บางพ่องก็ต๋าปามอะ บางพ่องก็ต๋าปาม เขานั้นก็ไห้ไปฟ้องป้อฟ้องแม่ เขานำมาสอบถามความจริงว่า โอ้ ก็เป๋นแต่สูลูกไปล้อเปิ้นเนี่ย ไปว่าหื้อเปิ้นฮู้ เห็นฮู้เนาะ ไปว่าหื้อเปิ้นเนี่ย เลยจะเยียะจาใด ก็บอกว่าจะไปเยียะอั้นนา มันบ่ถูก เถิงแม้ว่าเปิ้นจะเป๋นลูกบ่มีป้อแต๊ก็บ่สมควรตี้จะไปล้อเปิ้น ก๋านว่าเจ้ามหาชนกปิ๊กมา ปิ๊กมาบ้านมาจอง ก็มาถามแม่ว่า แม่ บอกความจริงมาเน่อ บ่าเดี่ยวนี้นะ อีหลง นั่งอัน กิ๋นนม นอนกิ๋นนมโตยอะเนาะ แล้วมาถามแม่ว่า แม่เหย บอกความจริงมาเลย บ่าเดี่ยวเดี๋ยวนี้นี่ กั๋นว่าแม่บ่บอกความจริงนะ ข้าก็จะขบหัวนมแม่นี่หื้อปุดหื้อขาดไปเน่อ ความจริงหยังลูกเหย ก็ความจริงว่าป้อข้านี่มีไหน นี่ ป้อข้านี่เป๋นใผ เยียะใดเขาเถิงมาลุมว่าข้า ว่าข้านี่เป๋นลูกบ่มีป้อ เป๋นลูกเยียะแม่ไม้ ขอแม่บอกมากำ นี่ นางเตวีแม่ผู้เป๋นแม่ก็ว่า โอ้ ลูกเหย ก็เนี่ยก่ะ ติสสะปะโมกขะอาจ๋ารย์อยู่ในบ้านในจองนี่ลูก อันเนี้ยก่ะเป๋นป้อหื้อลอ เออ หื้อแม่บอกความจริงมานะ ถ้าแม่บ่บอกข้าจะขบอะนะ หื้อลอ เออ นางเตวีก็เลยดักไว้ตี้หั้น ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรมผูกถ้วนสอง ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย มาเร็วผ่อเวลา ก็มีเวลาเหลืออยู่ปอสมควรสัก 15 นาทีนะ ต๋อนนี้ก็ตี 4 กับ 40 นาที ก็มีเวลาประมาณ 15 นาที ก็จะได้เปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เน่อ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ่ะ อยู่ตี้ไหนตังใดก็โทรเข้ามาได้เลย เจริญปอน กราบไหว้สาเจ้าท่านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา เจ้า เป๋นตี้เอ็นดูเด้ เออ เป๋นตี้เอ็นดู ถามหาป้อ ถามหาป้อเปิ้นอยู่อะ ก็นะกะ ก่ำลังหาถามป้อ ลองฟังผูกถ้วนสามปู้นเน่อ เจ้า ชัดเจนดีเนาะแม่เนาะ วันนี้ชัดเจนดีเจ้า บ่สะดุดแล้วเจ้า เออ วันนี้บ่สะดุดแล้ว กราบไหว้สาเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาครับท่านพระครู ป้อน้อยบุญปัน โอ้ ฟังหาอยู่เน่อ ตุ๊เจ้ายังหายไปติ๊กๆ เลยเนี่ย เออ เปิ้นก็มีธุระปะปังกั๋นไปนะกะเนาะ ก็บ่สบายก็ฝันเห็นตุ๊ลุงอะ ก็นะกะ บ่ค่อยสบายก็มี มันเดี่ยวมันฮ้อน มันหนาว มันเย็น ฝนตกเอกอะเนาะ ดี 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 ฟังท่านพระครูอยู่เน่อ เป๋นก๋ำลังใจ๋ให้พระครูเน่อ นะกะ มาแอ่วกะงานประเวณีนี่กะเนาะ เออ ครับ ยังตอบว่ากับมันไก๋แล้ว เออ มันไก๋ เออ นะกะ มันตัดกั๋นหลายตี้หลายตางเลยเนาะ ครับผม สาธุโมทนา ครับผม อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ฟังแต่เจ๊าแล้ว มันเริ่มแรกแล้วเนี่ย ตี้ท่านพระครูไหว้พระจ้ะ เอา ลูกเจ๊านี่เนาะ เจ๊า กะตี 3 นี่โยมแม่จะตื่นตลอดอะ เออ มาตึง ทุกวันเลย ตื่นมาตึงได้หมุนวิทยุอะเนาะ เจ้า ตื่นมาก็หมุนวิทยุนะจ๊ะ เจ้า ฟังชัดเจนดีนะเจ้า พระบาทอุดม สาธุโมทนา ธรรมก่ำลังเข้มข้นนะ ม่วนดีเนาะ อากาศก่ำลังผูกสองอยู่ละ เจ้า บุญฮักษาเน่อ ฝนตกกะท่าน เออ ตกกะ ตะวานี่ตก แต่บ่ปอหลายเต้าใด หมอกจุ่มนะ โอ้ แต่คืนนี้ชัยปราการตกจักนักอะ เออ อันนี้บ่ปอหลายเต้าใด แต่ฮู้มันตกอะ เออ เจ้า เจ้า ไหว้สาเจ้า สาธุ อ้าว มีก็เข้ามาแถมเน่อ 086 587 8177 086 587 8177 เจริญปอน ครับ ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ แม่ต๋าเนาะ เจ้า เมินเนาะ ได้ฟัง ชัดเจนดีเนาะแม่เนาะ เจ้า ลุง น่าเอ็นดูแต๊เนาะ เออ นะกะ โดนเปิ้นล้อเปิ้นว่า นั่นแหละ ไปตางใดเปิ้นล้อ ก๋ำลังใจ๋เน่อ ท่านพระครู สาธุโมทนาเน่อ ไหว้สา บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า ท่านพระครู ยายพร ยายพร ฟังแต่เจ๊าเลยเน่อ วันนี้บ่หลับละกั๋นเนาะ วันนี้เนาะ บ่หลับเหรอ เออ วันนี้บ่หลับ ฟังจ๋นสุดอ่ะ นี่น่ะเนาะ เจ้า โอ้ย ดูเปิ้นเนาะ ไปฆ่าไปฟันอย่างเนี้ย เออ นั่นนะกะ โอ้ บ่านี้ก็ต๋ายห่าเนาะ ไม่ได้อ่ะ อันตี้อาปาอยู่ ตี้จั้นมารนั่นแหละเนาะ นั่นนะกะ มารนั่นหนีไป เออ ถ้ายังบ่เดียวเท่าเนาะ ขึ้นรถไปบ่ง่ายอ่ะ เออ เดี๋ยวมัน ก็โธ่ ขึ้นเครื่องบินหนีเอานอกประเทศตั๊วกะเนาะ เออ เจ้า ฝนตกก็พระครู เออ ตกปอฮ้ายปอดี แต่ว่าตก ว่าตกจัดหนักอ่ะ เออ ตังเพนี่มันปอหลายตะใดเฮ้ย แต่ว่าแมลงนะ ปอหังอ่ะ เอา แปลว่ามันตกตังปู๊นนี่เนาะ แล้ววันนี้ว่าได้ยินตกกับเจ้านะ เออ แปลว่าก่อนว่า รางวัลตี้อะหยัง ฝนจะตกเลยอะ ก็นะว่านะ บ่ได้ฟังได้เฟิงอย่างวังนี่นะ เราอยู่วันตี้ 15 นะ แบบ มันฮ้อนเกินบางแล้วเนี่ย นะกะ เออ สาธุโมทนาเน่อ เจ้า นมัสก๋านเจ้า บุญฮักษา เอาครับ เจ้า สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ฟังท่านพระครู ตะเมื่อท่านพระครูเข้ารายก๋าน ได้ไหว้พระโดยท่านพระครู ฟังธรรมโดยท่านพระครูแล้วเน่อเจ้า สาธุ สาธุ ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสากนะเจ้า ท่านพระครู สาธุโมทนา กราบไหว้สาเน่อเจ้า สาธุ บุญฮักษา สาธุเจ้า 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู นี่ป้อหนานประเสริฐ วันนาน้อย นาแดง เจ้าหนานครับ โอ้ ป้อหนานก็ฟังแต่เจ๊าละกา เจ้า ตั้งแต่อันสูตร มาสูตรฟ้าห้องมาแล้วครับ โอ้ ลูกเจ้าเนี่ยเนาะ ตอกฟังเทศน์กับม่วนนะ เขาเข้าใจ๋ดีเนาะ เขาอันมันก็มีสาระประโยชน์ดีเนาะ อันเนาะ คนเฮาบ่มีศีลมีธรรม คบของกลุ่มกั๋นก็ได้ต๋ายได้เป๋นแต๊นะครับ นั่นนะจ๊ะ เออ ก็ต๋ายกั๋นไปเนาะ ต๋ามบุญต๋ามกรรมตี้สร้างไว้เนาะ ครับ คนได้ทำกรรมดีก็ดีละครับเนาะครู นั่นนะกา ก๋ำลังใจ๋พระครูเน่อ สาธุโมทนาเน่อป้อหนานเน่อ ครับ ขอหื้อพระครูอยู่ดีมีสุข อันยาวเป๋นร่มโพธิ์ร่มไทรแก่ปอต่อไปครับ สาธุบุญฮักษา ครับ ไหว้สาครับ มีก็เข้ามาแถม เอาฮับสาย เจริญปอน ครับ ไหว้สาเจ้า โยมแม่บัวคำ อาจ๋ารย์แหวนหนองล่องเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังตี้หมดต้องการชัดเจนดี ถ้าฟังตามมันก็ม่วนเนาะ ม่วนก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า โอ้ เข้าใจ๋ดี สาธุ เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบนมัสการเจ้า จากตี้ไหน เจ้า ศรีโพธารามเจ้า อ้าว ศรีโพธาราม เจ้า ฟังอยู่เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฝนมาตกแล้วเจ้า เออ เนี่ยกะ มันเย็นห้องกาเนาะ เจ้า สาธุโมทนาเน่อ เจ้า นมัสการเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จัน แม่จัน เจ้า พระเอกก่ำลังเกิดอยู่เนาะ แล้วกะก่ำลังน้อยอยู่นี่เนาะ เออ ก่ำลังน้อย รอลุ้นต่อไป ติดต๋ามต๋อนต่อไป นั่นล่ะ ชัดเจนดีเลยเจ้า สาธุ ฝนตกก่อเวียงต้ากาด ก็อ่อยขึ้นหุงแล้ว ตื่นมาเมื่อใดก็ได้ยินอ่อยอยู่นี่ล่ะ เออ แล้วกะหลับม่วนแหมน้อยเนาะ โอ้โห ใจ๋ดีเย็นดีนะ ได้หลับดีนอนดีละ ไหว้สาเจ้า สาธุโมทนา 0865878177 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน นี่แม่จันทิพย์บ้านมะกอกนะเจ้า แม่จันทิพย์นี่เนาะ เมื่อก่อนก็โทรมาเนาะ แต่แม่บ่สบายมาก็พักไป เดี๋ยวหมอบ่มื้อกี้นอนหลับหนักก็ไม่เลยตื่นเจ๊า เออ อากะตื่นเจ๊ามาก็ฟังธรรมเนาะ เจ้า ดีใจ๋ตื่นมาฟัง ผูกสองนี่ก็เจ้า ผูกสอง ผูกสอง เออ ต่อไปนี้ได้ฟังธรรม แล้ว อากะได้ฟังธรรม ติดต๋ามกั๋นไปเน่อ เจ้า สาธุเจ้า สาธุโมทนา เจ้า อ้าว ฮับสาย เจริญปอน สาธุ ฟังคือเจ้า ฟังอยู่เน่อ จากตี้ไหนโยมแม่ แม่ศรีวิไล ปาลาน ดอยสะเก็ดเจ้า ศรีวิไล บ้านปาลานเนาะ เจ้า ฟังตั้งเจ๊าแล้วเจ้า เอา ฟังแต่เจ๊าแล้ว มาไหว้พระตวยกั๋นละเนาะ เจ้า สาธุเจ้า สาธุโมทนา อ้าว ศรัทธาญาติโยมก็ขออนุญาตยกหูก่อนเน่อ ขออนุญาตยกหูก่อน ทวนสาย ทวนสาย เวล่ำเวลาก็เหลือแหม 5 นาที ศรัทธาญาติโยม อ่ะ จะทวนสายก่อนเนาะ สายแรกก็มาจากโยมแม่ถ้ำตับเตา ก็ฟังอยู่ก็ชัดเจนดี สายต่อไปสายตี้สอง ป้อน้อยบุญปัน อำเภอฝาง นี่ก็ชัดเจนดี ฟังเป๋นประจ๋ำ สายตี้สามจากโยมแม่หนองบัว ชัยปราการ อันนี้ก็ประจ๋ำ แล้วก็โทรติดกู้เตื้อนะนี่เนาะ แม่บ้านหนองบัว ชัยปราการนี่นะ สายตี้สี่จากแม่ต๋า บ้านแม่ตาใน จังหวัดลำปาง สายตี้ห้าจากยายพร ร้องงัวแดง วันนี้บ่หลับละ วันนี้นะ ฟังธรรมสุดวิทย์เน่อ ต้านอาจ๋ารย์นี่โล เออ ก็สาธุโมทนากับยายพร สายตี้หกจากบ้านแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย อำเภอบ้านโฮ่ง ฟัง 98 ห้วยตองสักก็ชัดเจนดี สายตี้เจ็ดจากป้อหนานประเสริฐ นาน้อย นี่ป้อหนานก็ฟังธรรมเปิ้นบ่ละบ่ลืม น้ำธรรมกำสอนแห่งสรีสัพพัญญูพุทธเจ้า ฟังกู้ต๋นกู้องค์ ป้อหนานประเสริฐ บ้านนาน้อย สายตี้แปดจากแม่บัวคำ วนร เวียงหนองล่อง ก็ชัดเจนดี ฟังห้วยตองสักเนาะ สายตี้เก้าจากโยมแม่บ้านศรีโพธาราม สารภี สายตี้ 10 จากแม่จันเรือนใส สายตี้ 11 จากแม่จันติ๊บ บ้านมะกอก สายตี้ 12 สายสุดท้ายจากแม่ศรีวิไล บ้านปาลาน เด็ดสะกอย ดอยสะเก็ด ก็ได้อยู่ 12 สายในเจ๊านี้ ก็ปอฮ้ายปอดีเนาะ ฮู้ว่า โอ้ วันนี้สัญญาณชัดเจนดี บ่ขาด บ่หาย บ่สะดุด ปุดแล้วก็ต้องขอสุมาอภัยเนาะ ศรัทธาญาติโยม ต้องขอสุมาอภัย มันสัญญาณมันสะดุด เสียงมันตะกุกตะกัก บ่ชัด ขาดขาดหายหายเนาะ เสียงมันบ่ชัด ก็เลยต้องขอสุมาอภัยกับศรัทธาญาติโยม แล้วก็ขอขอบคุณคณะศรัทธาผู้นำบุญเนาะ แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้าวันนั้น เอามาแบบจู่โจมเนาะ เออ แม่จิรพันธ์ โมป้อโทรมานี่ เออ ไปอยู่อันละปูนไปแล้วเนี่ย โอ้ จะมาตานต้านอาจ๋ารย์เนาะ วันตี้ 17 งานประเวณี บ่ได้มาแล้ว ก็เลยมาเหียวันนี้เนาะ วันตี้อัน 11 ตี้ผ่านมานี่นะ เออ ก็นาบุญได้ปะกั๋นเนาะ ก็ได้ร่วมบุญกั๋น ได้ตานทำบุญประเวณีสรงน้ำพระธาตุ ร่วมหล่อพระสารูปเจ้าพุทธปิมปา ก็สาธุอนุโมทนา เอา ก่อนตี้จะจากลากั๋นไป ศรัทธาญาติโยมต้านตังหลายก็ได้ขอโอกาสครูบาอาจ๋ารย์ แล้วก็ขอเจริญปอนกับศรัทธาญาติโยม ก่อนตี้จะจากลากั๋นไปก็ฝากงานบุญเนาะ บ่ใจ้งานวัดไหน บ่ใจ้งานตี้อื่นตี้ไก๋ ก็วัดอาตมาภาพเนี่ย วัดตุ๊เจ้าสันมณะนี้เลย ตี้นั่งเตสน์ธรรมอยู่ตี้นี่เลย วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็เจิญจวนศรัทธาญาติโยมพุทธบริษัทผู้ฟังรายก๋านสถานีวิทยุทุกท่าน ได้ร่วมทำบุญเนาะ มาร่วมทำบุญกิ๋นตานทำบุญตวยกั๋นในงานประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ศรีหริการาม ในวันตี้ 16 ในวันตี้ 17 เดือนมิถุนายน ก็วันพูกวันฮือนี่แล้ว ศรัทธาญาติโยม ใผมีจิตเจตนาจะร่วมฮับเป๋นเจ้าภาพสังฆทาน ก็สังน้อยก็ 500 สังใหญ่ก็ 1,500 บาท ก็สามารถโทรมาตางหลังไมค์ได้ เพราะบ่สามารถตี้จะนำรายจื้อของต้านได้มาประกาศข่าวสารงานบุญ แล้วก็งานประเวณีในวันตี้ 17 นี้ ร่วมหล่อพระเจ้าเนาะ ศรัทธาญาติโยม เจิญร่วมหล่อพระเจ้าปางสันสมอ หรือว่าปางสันมณะ ศรัทธาญาติโยม เป๋นพระพุทธรูปตี้อยู่ในต๋ำนานของเมืองหริภุญชัย ก็คือพระพุทธเจ้าเนี่ย ได้มาฉันหมากสมอ หรือว่าสันมณะเนี่ย ตี้วัดพระธาตุเจ้าหริภุญชัย แล้วก็มันจื้อมันพ้องเสียงกับบ้านสันมณะ วัดสันมณะเนี่ย ศรัทธาญาติโยมก็เลยได้หล่อพระเจ้า ถือว่าเป๋นองค์แรกนะ ศรัทธา เป๋นองค์แรกของวัดตี้จัดพิธีหล่อ เพราะฉะนั้นศรัทธาญาติโยมอยากจะร่วมสร้างประวัติศาสตร์เนาะ เป๋นพระเจ้า เป๋นพระพุทธรูปองค์แรกประวัติศาสตร์ตั้งแต่สร้างวัดมา 70-80 ปี๋ ถือว่าเป๋นองค์แรกตี้มีก๋านหล่อพระพุทธรูปภายในวัดของวัดหริการามสันมณะ เพราะฉะนั้นศรัทธาญาติโยมมีจิตใจ๋เป๋นบุญเป๋นกุศล อยากจะร่วมหล่อพระเจ้าเนาะ เฮาร่วมหล่อตวยกั๋นไหว้ เปิ้นไหว้เตื้อนึ่ง เฮาก็ได้บุญ ฉะนั้นก็ร่วมหล่อกั๋น เป๋นเจ้าภาพทองเหลืองก็หนึ่งก้อน ก้อนละ 199 บาท ก็สามารถแจ้งได้ตี้เบอร์โทรศัพท์หลังไมค์เนาะ หลังจากตี้ออกจากรายก๋านแล้วก็สามารถโทรมาแจ้งความประสงค์ แจ้งความจำนง หรือว่าจะร่วมเดินทางมาร่วมกั๋นได้เนาะ ในวันตี้ 17 เดือนมิถุนา ส่วนวันตี้ 16 เมื่อยามค่ำก็มีครูบาอาจ๋ารย์ได้มาเจริญพระพุทธมนต์ยกนึ่งก่อน แล้วก็วันตี้ 17 ก็มีก๋านหล่อพระเจ้า แล้วก็ประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ศรีหริการาม วันนี้ก็ประกาศข่าวสารงานบุญหื้อกับศรัทธาญาติโยม หรือว่าจะติดต๋ามข่าวสารได้ตี้หน้าเฟซบุ๊กเนาะ ตี้หน้าเฟซบุ๊กอาตมาภาพสาธุเจ้ารัตนสิริภิกขุ ก็สามารถเข้าไปติดต๋ามข่าวสารกั๋นได้ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าหากว่าบ่ติดธุระบ่ติดกิจอันใดก็จะได้มาปะมาปบกับศรัทธาญาติโยมกั๋นแถมใหม่ วันนี้ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านตังหลายทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง